สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 12 ค่ะ ลงให้ก่อน 2 วันเนาะ ประวัติเจ๊อุ๋ยค่ะพี่น้อง ป๊าด เบิ่ง มาเบิ่ง มาเบิ่งนำกัน พี่น้องเอฟซี มองข้ามเจ๊อุ๋ยเนาะ แนวทางของเพิ่นมาจนได้เนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะค่ะ วันที่ 9 ที่ผ่านมาค่ะพี่น้อง เป็นมื้อคืนนี้ ของเจ๊อุ๋ย ลาวพัฒนา 905 สามตัวบน 09 ล่าง มาเบิ่งบัดนี้พี่น้อง 05 บน แต่ว่าตรงๆ เนาะค่ะ บ่แม่นเน้นแม่นเจาะ 09 ล่าง กะตัวกลับเนาะค่ะ แต่เป็นตัวเน้นตัวเจาะ 90 ลาวออก 09 บัดนี้มาเบิ่งสามตัวบนค่ะพี่น้อง สามตัวบน 905 905 ตรงๆ แนวทางของเจ๊อุ๋ย เอา เอฟซีว่าจั่งใด จะไปต่อหรือว่าจะพอแค่นี้ เอฟซีเจ๊อุ๋ย ป๊าด บนล่างสามตัวตรง อะไรก็เกิดขึ้นได้เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ เจ๊อุ๋ย กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ บ่ว่าจะเข้าจะหลุด เพิ่นก็ให้เจ๊ตามาวางคือเก่าค่ะ เจ๊อุ๋ย เพิ่นชอบทางนี้เนาะค่ะ ชอบแนวทางเดียวกันเนาะ ชอบคำนวณ ชอบแนวทาง กราบขอบบุญขอบคุณหลายๆ ค่ะ มาจนได้ เอาเตรียมแคปหน้าจอเด้อค่ะ เอฟซี เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ ในคลิปนี้ สามเซียนดังคือเก่าค่ะ คลิปนี้สามเซียนดัง จะมีเจ๊อุ๋ย ตาบรรทัด คุณยายใจดีค่ะ เพิ่นให้มา เพิ่นให้เจ๊ตามาเรียบร้อยหมดทุกคนแล้วค่ะ สามเซียน เจ๊ตาก็จะลงให้สายๆ แหน่จักหน่อยเนาะค่ะ ก็บ่เป็นหยัง พอได้มาเจ๊ตาก็จัดให้เอฟซี ตาบรรทัด คุณยายใจดี เจ๊อุ๋ยเนาะค่ะ สามเซียนดังในคลิปนี้เนาะค่ะ เอา ไผจะไปต่อกับเจ๊อุ๋ยก็เตรียมแคปหน้าจอเนาะค่ะ เจ๊ตาเอาไว้ เอาให้เบิ่งอยู่ค่ะ ไอ้สองงวด อ่ะ ดูสองงวด งวดวันที่ 7 หลุดไปเนาะค่ะพี่น้อง หลุดแล้วหลุดเลย วันที่ 9 มาเข้า เข้าคักเข้าแน่เนาะพี่น้องเนาะ สามตัวตรง เป็นเพียงแนวทางเนาะค่ะ อะไรก็เกิดขึ้นได้ เจ๊อุ๋ย วิ่งรูดสามตัวบนตรง บนล่าง เข้าเป๊ะเต็มสูตร ไผจะตามต่อเตรียมแคปหน้าจอค่ะ กับเจ๊อุ๋ย เตรียมแคปหน้าจอไปต่อวันจันทร์ที่ 12 เนาะค่ะ วันที่ 12 เป็นวันจันทร์เนาะค่ะ เจ๊อุ๋ยลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 6 ค่ะ เพิ่นให้ 0 กับ 6 สองตัวสี่หางค่ะ 06 05 65 67 เบิ้ล 00 66 สามตัวค่ะ สามตัวสามหาง 065 667 655 ค่ะ ของเจ๊อุ๋ย วันที่ 12 ที่จะถึงนี้เนาะค่ะ เจ๊ตาลงให้ก่อนสองมื้อค่ะ เป็นวันจันทร์เนาะ ลาวพัฒนาค่ะ ของเจ๊อุ๋ย แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ไผจะไปต่อ แคปหน้าจอเนาะค่ะ ต่อไปเป็นของใคร กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ แล้วก็เอฟซีทุกท่านเนาะค่ะ ที่เข้ามาคอมเมนต์ กดไลค์ กดแชร์ในช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ตาบรรทัด เอฟซีตาบรรทัด กราบขอโทษขออภัยแทนตาบรรทัดหลายๆ เนาะค่ะ ของตาบรรทัดช่วงนี้หลุดไป หลุดไปเนาะพี่น้อง หลุดแล้วหลุดเลย หลุดก็คือหลุดเนาะค่ะ เอาอันประวัติเพิ่นอีกอันนึงไปใส่ละบัดนี้ เอาเจ๊ตา เอาของตาบรรทัดไปใส่ มีประวัติอีกวันที่ 7 เนาะค่ะ วันที่ 7 เอามาเบิ่งวันที่นี่ล่ะพี่น้อง 9 ที่ผ่านมาของตาบรรทัดเนาะ เพิ่นหลุดไปค่ะ เอฟซีตาบรรทัด กราบขอโทษขออภัยหลายๆ ค่ะ ของตาบรรทัดที่หลุดไปเนาะ สองตัวค่ะ สามตัว สามตัวลาวพัฒนาออกนี่ 905 09 ล่างค่ะ วิ่งรูดหลุดสองตัว ไม่มาเบิ้ลสามตัวค่ะ ขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ เพิ่นให้มาแล้วค่ะ แนวทางใหม่มาไปต่อ อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง เกิดขึ้นได้ เก่าหลุดไปใหม่มาเนาะค่ะ บ่มีแนวแน่นอนสำหรับแนวทาง ไปต่อกันวันจันทร์กับตาบรรทัดค่ะ เอฟซีที่ยังตามตาบรรทัดอยู่ก็มาไปต่อกับเพิ่นเนาะค่ะ ตาบรรทัดลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 สองตัวสี่หางค่ะ 95 94 51 52 เบิ้ลค่ะ 99 55 สามตัวค่ะ สามตัวสามหาง 594 952 515 วิ่งรูดค่ะ ตาบรรทัดให้ท่อกัน 9 กับ 5 วงกลมให้เท่ากันค่ะ สายวิ่งสายรูด พี่น้อง ถ้าชอบก็จัดเนาะ สองตัวเน้น 95 กับ 52 ค่ะ เน้นสองหางตาบรรทัด สามตัวเน้นหางเดียวค่ะ 952 ตาบรรทัดวันจันทร์ข้ามโขงไปเที่ยวลาวเด้อ วันจันทร์ตาบรรทัดเนาะค่ะ ไปลาวพัฒนากับเพิ่นเนาะ ตาบรรทัด ไปเที่ยวลาวกัน กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ต่อไปค่ะ ต่อไปเป็นของคุณยายใจดีเนาะค่ะ วันที่ 9 ที่ผ่านมาค่ะพี่น้อง กราบขอโทษขออภัยคุณยายใจดีหลุดไปเนาะค่ะ หลุดไปสามตัวบน 905 09 ล่าง วิ่งรูดสองตัวไม่เดินไม่มาเนาะค่ะ บ่มา หลุดไป ขออภัยแทนคุณยายใจดีค่ะ วันที่ 7 เพิ่นก็มาอยู่ มา 7 ตัวเดียวเนาะค่ะ วิ่งรูดเพิ่น เป็นเพียงแนวทางเนาะค่ะ พี่น้องรับชมรับฟัง กราบขอบบุญขอบคุณหลายๆ ที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ คุณยายใจดีค่ะ มาไปต่อ ไปต่อวันที่ 12 เนาะค่ะ วันที่ 12 ของเพิ่น มาลุ้นกันใหม่เนาะค่ะ วิ่งรูด 5 กับ 7 สองตัวค่ะ สี่หาง 57 58 74 73 เบิ้ลค่ะ 55 77 สามตัวค่ะ สามตัวสามหาง 573 557 574 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 5 กับ 7 วงกลมให้เท่ากันค่ะ วงกลมให้เท่ากัน สองตัวค่ะ เน้นสองหาง 75 74 สามตัวเน้นหางเดียวค่ะ 574 คุณยายใจดีค่ะ ไผจะไปตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะ อะไรก็เกิดขึ้นได้ ต่อคุณยายใจดีเนาะค่ะ แคปหน้าจอเด้อค่ะ ไผจะไปต่อกับเพิ่น เพิ่นเน้นให้เท่ากันเนาะค่ะ วิ่งรูด 57 74 สองหาง สามตัว 574 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น คุณยายใจดีเนาะค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็เอฟซีใหม่ค่ะ ถึงผ่านเข้ามาเห็นเนาะค่ะ ชอบแนวทางเดียวกัน คลิปนี้เป็นลาวพัฒนาเนาะพี่น้อง แล้วก็สามเซียนดังค่ะ ตาบรรทัด คุณยายใจดี เจ๊อุ๋ย ถ้าชอบก็ยังบ่ทัน เพิ่งมาเป็นครั้งแรก บ่ทันกดติดตามก็กดติดตามไว้ค่ะ กดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือนนำ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ ก็ขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีที่มาคอมเมนต์ ที่ติดตามให้กำลังใจเจ๊ตามาด้วยดีเสมอมาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์ เป็นวันที่ 12 วันจันทร์เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาวันจันทร์ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ